హలో అండి, వెల్కమ్ టు చిన్ను. ఈరోజు మనం పాప్కార్న్ ఎలా చేయాలో చూద్దాం. కావాల్సిన ఇంగ్రీడియంట్స్: పాప్కార్న్ సీడ్స్, సాల్ట్, గరం మసాలా, చిల్లీ పౌడర్. ప్రిపరేషన్ ఎలాగో చూద్దాం. ప్రిపరేషన్ కోసం మనం ఒక బాండి లేదా మూకుడు అలాంటిది ఒకటి తీసుకొని స్టవ్ ఆన్ చేసి దానిపై పెట్టి అది హీట్ ఎక్కనిద్దాం. దీనికి కొంచెం ఆయిల్ ఎక్కువ పడుతుందండి. మీరు చిన్న బౌల్కి పాప్కార్న్ సీడ్స్ తీసుకుంటే కనుక 3 టేబుల్ స్పూన్స్ ఆయిల్ తీసుకోండి. పాప్కార్న్ కోసం ఆయిల్ బాగా వేడెక్కిపోవాల్సిన అవసరం లేదండి, జస్ట్ లైట్గా హీట్ అయితే చాలు. ఇప్పుడు మనం పాప్కార్న్ సీడ్స్ ఆయిల్లో వేసేసి కొంచెం వేడెక్కనిద్దాం. స్టవ్ ఎప్పుడు సిమ్లోనే ఉంచండి, లేకుంటే పాప్కార్న్ సీడ్స్ బర్న్ అయిపోయే ఛాన్సెస్ ఉంటాయి. ఇప్పుడు మనం పాప్కార్న్కి సరిపడగా సాల్ట్ యాడ్ చేసేసుకోవాలి. వీటితో కొంచెం జాగ్రత్తగా ఉండాలండి, లేకపోతే అవి పేలి మొహం మీదకి వచ్చే ఛాన్సెస్ చాలా ఉంటాయి. అది ఎలా ఐడెంటిఫై చేయగలుగుతాం అంటే, మనం తీసుకున్న సీడ్స్ ఎల్లో కలర్లో ఉంటాయి కదండి, అవి ఎప్పుడైతే కలర్ ట్రాన్స్ఫర్ అయిపోయి కొంచెం బ్రౌన్ కలర్లోకి ట్రాన్స్ఫర్ అవుతాయో ఆటోమేటిక్గా మనం లిడ్తో క్లోజ్ చేసేయాలి. ఇప్పుడు నేను లిడ్తో క్లోజ్ చేసుకుంటున్నాను. మీరు పక్కనే ఉండి సౌండ్ అబ్జర్వ్ చేయగలిగితే ఆ పఫ్ అయ్యేటప్పుడు అవి సౌండ్స్ ఇస్తాయండి, పట్ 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 మని. చూడండి, ఈ రెసిపీకి మాత్రం మస్ట్ అండ్ షుడ్గా ఫస్ట్ టు లాస్ట్ వరకు ఇక్కడ కూడా స్టవ్ అనేది హైలో పెట్టకూడదండి, ఎందుకంటే పాప్కార్న్ అనేది ఈజీగా బర్న్ అయిపోతుంది. చూడండి, ఇంత మంచి రెసిపీస్ మనం ఇంట్లోనే చేయగలిగినప్పుడు బయట నుంచి ఎందుకు కొనుక్కోవాలి చెప్పండి? మన పిల్లలకి హెల్తీగా మనం ఇంట్లో చేసి పెట్టుకోవచ్చు కదా. తప్పకుండా ట్రై చేస్తారు కదా. మన పాప్కార్న్ సీడ్స్ అన్నీ పఫ్ అయిపోయాయండి. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసేసుకోవచ్చు. ఇప్పుడు మనం తీసుకున్న చిల్లీ పౌడర్, అంటే మనం తీసుకున్న క్వాంటిటీకి సరిపడగా చిల్లీ పౌడర్ అండ్ కొంచెం గరం మసాలా, ఒక 2 పించెస్ అనుకోండి, అది రెండు కలిపేసి మనం పైన చల్లేసి బాగా మిక్స్ చేసుకుంటే సరిపోతుంది. ఆల్రెడీ మనం సాల్ట్ ముందే ఆయిల్లో తీసేసుకున్నాం కదా, సో ఇప్పుడు లాస్ట్లో వేయాల్సిన అవసరం లేదు, అది సరిపోతుంది. ఇప్పుడు ఓన్లీ మనం చిల్లీ పౌడర్, అంటే స్పైసీనెస్ కోసం మీరు ఉత్తి సాల్ట్ ఇంట్రెస్ట్ అయితే సాల్ట్ ఒకటి వేసుకోండి, లేదు కొంచెం స్పైసీ అండ్ గరం మసాలా టేస్ట్ కోసం కావాలనుకునే వాళ్ళు మీ ఇష్టం, మీ రెసిపీస్ మీ ఇష్టం వచ్చినట్టు మీరు యాడ్ చేసుకోవచ్చు. అంతేనండి, మన ఎమ్మి టేస్టీ పాప్కార్న్ రెడీ అయిపోయింది ఈవినింగ్ స్నాక్స్ కోసం. నేను మా ఇంట్లో సర్వ్ చేస్తున్నాను, మీరు కూడా సర్వ్ చేయండి.
థ్యాంక్ యూ ఫర్ వాచింగ్ అస్.